ఇంటర్ సెకండ్ ఇయర్ స్టూడెంట్స్ జేఈ, ఎఫ్సెట్, బిట్సాట్ తో పాటు ఇంకో మోస్ట్ ఇంపార్టెంట్ ఎగ్జామ్ ఎన్సాట్ కూడా అప్లై చేయండి. ఈ ఎగ్జామ్ రాస్తే నీకు ఇండియాస్ వన్ ఆఫ్ ద టాప్ ఇంజనీరింగ్ కాలేజ్ న్యూటన్ స్కూల్ ఆఫ్ టెక్నాలజీలో అడ్మిషన్ వస్తుంది. అండ్ దిస్ కాలేజ్ ఇస్ స్పెషల్ ఫర్ సో మెనీ రీజన్స్. వీళ్ళు టాప్ టెక్ లీడర్స్ డిజైన్ చేసిన అడ్వాన్స్ కరికులం ఫాలో అవుతారు. అండ్ టాప్ టెక్ కంపెనీస్ లో పనిచేసిన వాళ్ళు మంచి టెక్ జాబ్ కొట్టడానికి కావాల్సిన స్కిల్స్ అని స్టూడెంట్స్ కి నేర్పిస్తున్నారు. ఇక్కడ వీళ్ళ స్టూడెంట్స్ చైనా అండ్ సింగపూర్ లాంటి కంట్రీస్ కి ఇంటర్నేషనల్ స్టడీ ట్రిప్స్ కి వెళ్లే ఛాన్స్ కూడా ఉంటది. అందుకే అనుకుంటా ఫస్ట్ అండ్ సెకండ్ ఇయర్ లోనే డిఆర్డిఓ, మూవ్ సింగ్, రేజర్ పే లాంటి కంపెనీస్ లో ఇంటర్న్షిప్ క్రాక్ చేసిండ్రు విత్ అన్ యావరేజ్ స్టైపెండ్ ఆఫ్ ₹30,000. ఒక మంచి టెక్ జాబ్ కొట్టాలి అనుకునే నీ డ్రీమ్ ని రియాలిటీలోకి మార్చుకునే ఛాన్స్ ఇస్తుంది ఈ కాలేజ్. కానీ ఇందులోకి ఎంటర్ అవ్వాలి అంటే ఎన్సాట్ ఎగ్జామ్ నువ్వు ఇవ్వాల్సిందే. ఆ తర్వాత ఒక ఇంటర్వ్యూ కూడా క్లియర్ చేయాలి. అప్లికేషన్స్ అయితే ఇప్పుడు ఓపెన్ ఉన్నాయి. ఎన్సాట్ అని కామెంట్ కొట్టు, దీని నా అప్లికేషన్ లింక్ నీకు పంపిస్తా. నా బయోలో కూడా యాడ్ చేసి పెట్టిన. ఏప్రిల్ 25th అయితే ఎగ్జామ్ ఉంటదబ్బా. ఇంజనీరింగ్ జాయిన్ అవుదాం అనుకునే అందరికీ రీల్ షేర్ చేయి, మస్తు యూజ్ అవుతుంది.